สวัสดีครับ อยู่สวนครับมื้อนี้ อยู่กับเสี่ยเอครับ มาให้ขุดมาไถหัวมันให้เสี่ยเอ เสี่ยเอเพิ่นว่าอยากกินมาม่าต้มฮ้อนคือสิแซ่บว่าซั่นว่า เราก็เลยว่าเดี๋ยวสิซื้ออัน หอยหัวกินกันบ่ เราก็เลยว่า หอยหัวกินสมอจาน พอดีข่อยจ่มว่าอัน โอ้ย ก็ซั่นว่าเดี๋ยวซื้อมาม่ากะหลงกะหลีอิหยังที่ว่าเขากินลำวงลำเมงกันนะ ว่ามาต้มว่ะ เราก็ใจดีคักขนาด เราก็จวดออกไปซื้ออันมาม่าเกาหลีลำเมงลำเมืองอิหยังล่ะ เอิ้นบ่ถืกดอกผมก็ได้ ก็เลยนี่ล่ะ เดี๋ยวดังไฟนี่ล่ะครับ เดี๋ยวต้มมาม่ากินฮ้อนๆ หามเป้านะ อะพี่เอ จานที่หามเป้า เราจ่มว่ากินฮ้อนๆ เนาะ มันบ่มีไผดอกครับ มาสองคนนี่ล่ะ อย่าให้เบิ่งหัวมันเรา พอดีเราติดธุระ เราบ่ได้ บ่ค่อยปล่อยสวนมันทิ้ง บ่ได้มาเฮ็ดหุ่น แต่ว่าหัวมันก็คือดอก ใหญ่อยู่เด้ คุณเห็นบ่ อึบ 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 เห็นบ่ครับ ใหญ่อยู่ คืออยู่ หลายอยู่ แต่ว่ามันอยากหกแน่นอนล่ะ ค่อยเก็บเอา คืออยู่ สิต้มมาม่าเกาหลีสู่กินว่าซั่นว่า ใส่ละหม้อเอามาทำไม มีน้ำบ่ล่ะ บ่ โอ้ แต่ว่ายังสิมีหนูปิ้งอีกเนาะ มันกะไหม้ซั่นแล้ว หนูหลายอยู่เด้ แต่ว่ามัน บ่สุกหรอก มันไหม้เลย มีแต่หูมันขุดกินหัวมันนะ แต่ว่าจักมันอยู่บ่อนใดแล้ว หูใหญ่นั้นมัน เดี๋ยวเอาน้ำมาต้มน้ำก่อนครับ เดี๋ยวสิมาเบิ่งดูหน้าตามาม่าเกาหลีนี่มันเป็นจั่งใด รอเบิ่งกันครับ ได้ละนี่บ่ เขาเอิ้นอิหยังนี่ อิหยังนี่ ซัมยังชิคเก้นราเมง หม่าล่าเฟเวอร์ ราเมงกึ่งสำเร็จรูปแบบแห้ง รสพริกหม่าล่า ไก่สูตรเผ็ด มันแม่นบ่ล่ะ ปาด มันคือสิเป็นตาแซ่บแต่บาดนี่ ตายห่าเลย ของอันใด ของเกาหลีบ่ ซัมยังฮอตชิคเก้นราเมง ใส่ ผลิตโดย แม่นอีหลีตัวน ผลิตโดยบริษัทซัมยังฟู้ดจำกัด ประเทศสาธารณรัฐเกาหลี โอ้ จำเพาะว่าเขาเอิ้นนั่น มาม่าเกาหลีเนาะ มา บาดนี้เด้ มาไกลตัวนี้ ได้กินของนอกกับมื้อนี้ล่ะ โอ้ย ต้องขอบคุณเสี่ยเอหลายๆ ซะ เสี่ยเอเลี้ยงมาม่าเกาหลี ยังไถ อย่าอ่านโตกเด้อ อย่าอ่านโตกเด้อพี่น้อง ยังไถบ่ทันแล้วหรอกครับ นี่ต้มมันมาม่ากินก่อน ผมก็บ่เคยกินจักเทื่อดอก สิเป็นจั่งใด เดี๋ยวเฮามาเบิ่งกัน นี่กำลังต้มน้ำ เดี๋ยวก็เดือดครับ บ่โดนดอก มากินไอ้มาม่าเกาหลีอยู่ในสวนละมื้อนี้ เดี๋ยวรอน้ำเดือดก่อนครับ เอ้า เส้นขาวๆ จั่งซี้ติ ครับผม เอ้า เบิ่งในภาพมันคือเป็นสีแดงๆ สีเหลือง ตาบอดสีแล้วมั้ง หิวจัดคือว่านี่ มาก็นี่ดิ เนี่ย อันนั้นมันใส่เครื่องปรุงไปแล้ว เขาว่านี่แหม มันยังบ่ทันใส่เครื่องปรุงพี่น้อง อันนี้มันใส่เครื่องปรุงบ่ มันค่อยเป็นสีนั่น เออ ในภาพนี้เขาแบบใส่เครื่องปรุง เนี่ย พระเอกเฮายังโสดเด้อ เสี่ยเอนี่ยังโสดเด้อครับเด้อ บอกไป โปรโมทอีกแล้วนี่ ว่าหันเขาว่าข่อยโปรโมท ก็โปรโมทอีหลีตัวคนโสดเนาะ มันเดือดยังเดี๋ยวนี้ เดือดแล้ว จะหายปุดๆ แล้ว โอ้ย นี่ ใจเย็นอย่าฟ้าว อันนี้เฮากินแห้งหรือกินเปียกนี่ โอ้ ก็กินสุกแล้วเนาะพี่น้องเอ้ย กินสุกหั่นล่ะ แต่ว่าเอาเฮ็ดจั่งใด ลวกก่อนบ่ เราที่มี ลวก เทน้ำออก ลวกแล้วรีดน้ำออก เออ เฮ็ดให้กินได้เด้อ เฮ็ดเป็นก็ได้ ให้เจ้าจวดแซ่บๆ นำเนี่ย ติดจาดบ่รอด เออ กินไปเฮาหายไปพร้อม เออ เกือบใส่ได้เนาะ เดี๋ยว ใส่บ่ได้ดอกครับ อยู่กับที่นี่แหละ ไปใส่บ่ได้ คือสิแซ่บ โอ้ ก็ควรได้ละ มานำกันบ่นี่ แต่ใส่ได้นะ ให้มันขุดมันให้เรียบร้อยแล้วปานนี้ แม่น ล้างเสื้อเว้ย โอ้ย เบิ่งแล้ว แม่นคือ จ้างคนเลย แม่นคือว่าเด้เนาะ ถูกต้อง ใกล้แล้ว ใส่ได้ยัง จังว่าใส่บ่ได้ เออ สุกยัง เออ นั่นล่ะ ใกล้สุกยังซั่นคืออยู่ โอ้ย เนาะ ถามบ่ถืกเว้ยล่ะก็ได้ จักสิตอบจังได๋ เอ้า เห็นว่า ใส่ได้ละ ว่าซั่น เอ้า เห็นว่ารอก็บ่ควร ใส่ละเครื่องปรุงมัน เครื่องปรุงเขาไว้ทีหลัง อย่าฟ้าว เขาบ่ใส่จวดๆ โลดวะ บ่ มาเด้อคนเอ้ย บัดนี้บ่าวกึมสิได้กินมาม่าเกาหลี ราเมงอิหยังของเขาล่ะ สักอย่างหนึ่งนี่ล่ะ คือสิแซ่บๆ จวดๆ อยู่ดอก สั่งตรงมาด่วนพี่น้องเอ้ย มาไฮ่มาสวนก็ได้กินอันของนอกบัดนี้ ของเกาหลีพุ้นเด้อ คักๆ เส้นมันใหญ่กว่ามาม่านี่เฮาตอนเนาะ ใหญ่ก่อน มันเหนียวตุยๆ พุ่น ซิมมึงดู แต่เหนียวเหนียว เหนียว เหนียวอยู่ ฮะ เหนียว บ่ เดี๋ยว ซิมดู ตอนนี้นะ โอ้ ซิมก่อน บ่าวกึมซิมนะครับ มันเหนียวกว่า เหนียวกว่า เส้นมาม่าเนี่ย เส้นมาม่าเฮาขาดปุดๆ เนาะ คนกินบ่เป็นก็ว่าบ่สุก สิว่าล่ะ ขาดอย่างเดียวคือขาดผัก เอาหัวมันมาใส่ หั่นใส่จักหน่อยบ่ เป็นคือมันฝรั่ง แต่ว่านี่เฮา ขาดนี่แหละเนาะ เฮาบ่เอามันสำฝรั่ง ที่เฮามันไทย มันสำปะหลังนี่ล่ะ มันสำปะหลัง สิบ่เมาแอเมาแอนอยู่ อ๋อ ข้างในสวนที่บ้านนี่ โอ้ย ถ้าเมาก็ดีนะ บ่ต้องซื้อเหล้ากิน นั่นแล้วเขาสิขายบอกแล้วบัดนี้ ผมกับสามีเคยไปสั่งยกเลิกปลูกแล้วบัดนี้ เขาท่าอยู่ เขาท่าอยู่ ใช่เด้ มา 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 เอาน้ำมาปรุงก็หิวแล้ว เครื่องมาปรุงเถาะ จวดๆ เถาะ เอาน้ำ เอาน้ำไม่เอาไว้ เอาปรุง ปรุง ปรุง สีขาว เวลาใส่เครื่องแล้วมันอาจจะเป็นสี เครื่องปรุงครับพี่น้อง สีแดงๆ คือในภาพเนาะ คือตัวละ จิตจัดน้อยๆ ละ ใส่เบิดเลยบ่ ใส่เบิดแล้วเนาะ มีหยังแน่ เครื่องจะบ่ถอง อันนี้หยังซั่น นี่นะ หอม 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 หอมกรุบ หอมกัว ชิมมึงดู แต่ใส่ปากมึง บ่ เผ็ดครับพี่น้อง เผ็ด ทุกอย่างเผ็ดแหละ บ่เชื่อดอก บ่ทันได้กิน บ่เชื่อเจ้าดอก อันนี้เครื่องเทศ นี่นะ นะโมตัสสะ หนูก็หลายหลาย บ่มีปัญญาเอาหนู กลนก็กลนบ่ไหวดอกแข็ง หนูมันลักจกกินของมัน ครับ ตอนนี้ อิหยัง เรียบร้อย หั่น เครื่องเทศ เครื่องเทศ ใส่เบิดแล้วบ่ ใส่เบิดเรียบร้อย โอ้ ตอนนี้ มีฮอด ก็ส่ง มีฮอดเห็ดหอมตัว ตัวนี้เขาส่ง เขาส่ง เออ มันเขาสีคือกันกับสีอันนี้เขาไหน เริ่มสิเป็นคือในถุงแล้วครับพี่น้อง บัดนี้ คือแหละ ใกล้เคียงคือแหละ กินก็มาบัดนี้ เออ เบื่ออย่าวะ เรียบร้อยแม่นบ่นี่ เรียบร้อยครับบัดนี้ เออ โซยได้ เอาเจ้า แบ่งใส่นี่ของเจ้า เจ้ากินเป็นตัวอย่างให้เบิ่งดู ข้อยบ่ได้เอาขาตั้งกล้องมา เดี๋ยวสิถ่ายให้ดอกหน้า บ่ เจ้านั่นล่ะ บ่อยากเป็นหนูบ่ลองอยาก พี่น้อง บัดนี้บ่าวกึมสิสาธิตในการกิน บ่ มาบัดนี้ เจ้านั่นล่ะ ตักออกไหม เรียบร้อยแล้วครับนี่ สีสันเป็นตากินอยู่ แต่ว่าของสีมันมีน้ำจุ ผมเอาน้ำแค่นี้นะ ครับ ชิมมึงดู ย่านมันแซ่บ มันบ่แซ่บ จั่วๆ มึงดู เดี๋ยวแป๊บก่อนแม่นะ โอ้ย ใจเย็นนะเธอ สิเคี้ยวไปทางไหนเนาะ นาย นายเหี่ยวเว้ย โอ้ย ข้อยเอาตะเกียบก่อนดีกว่า เดี๋ยวไปเอาตะเกียบก่อน เอาไฟซะหน่อย เย้ ตะเกียบข้อย ย่างยังตะเกียบซื่อๆ เกียบจักสองอัน นี่ตะเกียบ ได้แล้วครับ ตะเกียบผม ไฟนี่ย่างหนูได้เลย บอกมา รสชาติ แซ่บอยู่ครับพี่น้องเลย เผ็ดบ่ เผ็ดอยู่ครับ จี๊ดจ๊าดเลย ลองชิมกันเด้อ ผ็ดแฮงอยู่บ่ กะผู้บ่มักเผ็ดก็ว่าเผ็ด ซิม ผู้มักเผ็ดอยู่ก็ว่าบ่เผ็ดปานใด นี่ครับพี่น้อง ยกหม้อเลย ซิม โอ้ยเนาะ บ่าวกึมก็เหยียบตะเกียบ โอ้ย ของผู้ขาหัก บ่เผ็ดปานใดดอกเว้ย คือบ่ทันออกฤทธิ์บ่ ขาดแต่ผักเนาะ มีผัก บ่มีผัก เอาบ่ แซ่บเด้อ เดี๋ยวเฮาน่ะต้มอีก คนละรสชาติกับมาม่าครับ มาม่า อันนี้เฮาก็เหลืออยู่สี่ห่อ เดี๋ยวต้มมาอีก ท่านเหลือ ไฟเหลือ ต้มอีก ต้มอีก บ่อิ่ม บ่อิ่ม จริงๆ เขาให้กินเสียงดังดีจ้ะ แต่นี่เฮ็ดบ่ได้ เดี๋ยวสมัคร เฮ็ดดู ลองเฮ็ดมึงดู บ่กล้าเฮ็ด ย้านสมัคร เฮ็ดจวบๆๆๆ นะ ประเทศเขาต้องกินแบบซิดซาดซิดซาด กินแฮงๆ มันเนาะ วัฒนธรรมเขา แม่นบ่ ตามความจริงเลยแม่นบ่ ตามความจริงเลยแหละ ว่าเนาะ เจ้าลองเฮ็ดดูสิ มันถ้าเฮ็ดหน่อย มันสิสมัครกันตัวเนาะ เอา ลองเบิ่งหน่อยหนึ่ง มันบ่ดังนะ เอาเร็วๆ กำลังซูม โอ้ย บ่ดังด่วน แล้วค่อยลองเฮ็ดมึงกัน บ่กล้าเฮ็ดพี่น้อง ย้านสมัคร เอาลองกันนะ มันสิออกทางจมูกนะ มันสิออกทางดัง เส้นกะสั้นโพด แซ่บแซ่บแซ่บ เป็นไงบ่าวกึม แซ่บอยู่ บ่าวกึมก็บ่เอาผักมาเนาะ ใส่ได้ของเขาอยู่ ข้อยมาก็ 7 โมงกว่าแล้วมื้อเช้า ข้อยว่าพี่เอบ่เปลี่ยนใจบ่วะ บ่ เอาบ่ล่ะตะเกียบ จะเอาให้หลายอยู่เด้ตะเกียบ หึ เอาบ่ ก็เอามาให้เราเนี่ย บ่ โอ้ บ่าวกึมเหยียบผมหักอยู่สองซี่ จักอย่างได้เหยียบตะเกียบ หักขาดท้องไปเลย ว้าย แซ่บอยู่เนาะ เนี่ย น้ำนั่นซื้อมาอยู่ น้ำกรวดน้ำหยังอะ โออิชิอิแชะหยังอะ หอมเครื่องเทศ ของเทศมันหอมเนาะ นี่หยังบ่เนี่ย เอิ้นก็บ่ถืกดอก เห็ดหอมตัว เห็ดหอม แม่นบ่ เออ เห็นที่แรกมันเห็ดหอมน่ะ เห็ดหอมกับไอ้อิหยัง แครอทบ่ อบแห้งพวกนั้น ว้าย ว่าบ่เผ็ดบ่แม่นเด้อ ไปมามันเผ็ดทีหลังตัว แต่ว่าก็บ่ปานใดเนาะ บ่แม่นแครอท บ่แม่น ฮะ บ่แม่น เออ อิหยังก็บ่ฮู้ดอก ต้องไปอ่านข้างกล่องอีกเอาเทื่อนึง ข้างซองมัน กินบ่เบิดครับพี่น้อง แบ่งให้บ่าวกึม อิ่มบ่ ต้มอีกบ่ บ่ เหลืออยู่ดิมาม่า อิ่มแล้ว มาม่านั่นเฮา